లైట్గా ఎక్కుతాయి. ఏంది వెళ్తారులే వాళ్ళే. ఇప్పుడు చెప్పండి గణేష్ గారు, రాత్రి మీ వర్షం యొక్క అనుభూతి ఎలా ఉంది? అదొక రకమైన అనుభూతి. అంటే ఎలాగా? ఏంది అసలు మొత్తం చెరువులు అయిపోయినాయి. ఇంకా ఒక అరగంటలో పెరుగుద్ది. ఇంకానా? ఇంకా పెరుగుద్ది. బ్రిడ్జ్ కూడా మునిగిపోయింది కదా అసలు. అది ఆ బ్రిడ్జ్ అయితే కనపడలేదు అనుకుంటుంది. ఉందా? గోడ కానొస్తుంది. ఎదర బాగా ఎక్కిందా? ఎదర బాగా ఎక్కిందా? రోడ్డు మీద ప్రసారం చూడు. దానికి అవతల ఒక అరగంట అయితే